자, 이제부터 방금 전 킹피스 제 영상 1회를 보고 오신 분들은 지금 이게 뭐 하는 짓인지 알고 계실 겁니다. 지금 레벨업, 시작소에서 레벨업을 하고 있는 중입니다. 몇 렙까지 할 거냐고요? 그건 여러분들이 미래를 보셨기 때문에 몇 렙까지 하는 줄 아실 겁니다. 하지만, 저 여기서 권고해드린 사항은, 진짜 재미없고, 진짜 정말로 재미없는 영상이기 때문에 안 보시는 걸 추천드립니다. 원래 풀버전 영상들이 재미가 없어요. 딴딴딴딴딴딴딴딴딴 딴딴딴딴딴딴딴 네? 뭐지 대체? 어쨌든 뭐 상관없겠죠 뭐. 아, 여기 거리가 안 되네요. 자 그럼 계속 잡읍시다. 잠시만요. PVP 이런가? 자 이제 잡읍시다. 딴딴딴딴딴딴딴딴딴 딴딴딴딴딴딴딴딴 반대로 설정했나 봐요. 반대로 설정해서 그렇게 된 거군요. 그럼 이제 진짜 계획수는 그만하고 다시 잡도록 하겠습니다. 자, 방금 이상을 본 것 같은데 기분 탓이겠죠? 넘어가겠습니다. 자, 그럼 계속 레벨을 올립시다. 풀 버전 안 보신 걸 추천드립니다. 풀 버전. 제목을 뭘로 정할까? 근데 제목 이건 그냥 뭐 레벨업 풀 버전이라고 하면 되겠죠. 자, 그럼 계속해서 합시다. 그럼 아직도 보고 계신 사람들을 위해 말씀드리자면 이 영상은 진짜 재미없고 편집도 하나도 안 되어 있는 진짜 재미없는 영상입니다. 뭐 재밌는 거라고 가끔씩 스탯 올리는 거? 그거 말고는 뭐 재밌는 게 없네요. 자 그럼 다시 잡읍시다. 효과음 딴딴딴딴딴딴딴딴딴딴 딴딴딴딴딴딴딴딴딴 딴딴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 딴 잠시만요. 단서브로 이동하겠습니다. 방해가 많아서. 자, 이렇게 단서브로 옮겼습니다. 다시 시작하죠. 무편집이 아니네, 이러면. 근데 여기도 방해가, 음, 딴딴딴딴딴딴딴딴딴딴 하지만 이 방송 정말로 재미없습니다.
어? 어? 죄송. 잠시만요. 어? 이미, 이미 떠나신다 합니다. 아, 그리고 저, 지금 죽으면? 아, 현석이 사라지네요. 아니네요? 왜 안 사라지지? 왠지 모르겠지만 저 때문에 죽으신 분 진심으로 사과드립니다. 자, 그럼 계속 가봅시다. 자, 계속해서 레벨 올립시다. 오씨, 파도? 아, 뭐, 그래도 합시다, 그냥. 계속, 어차피, 다른 서버도 다 방해하는 사람들이 있기 때문에, 그냥 이대로 갑시다. 이렇게 잡고, 또 잡고, 중간에 한 번씩 스탯 올려주고, 곧 기태 쓸 수 있겠네요. 이제 두 번만 더 레벨업하면 기태를 쓸 수 아니, 기태, 기태를 쓸 수 있습니다. 그럼 계속 잡아보죠. 근데 지금은 뭐, 괜찮겠지만, 검의 단점은, 나중에 후반부 가면 엄청 어려워져요. 저 물리치. 응? 어떤 분이 도와주시네요. 자, 그럼 계속 가서 잡읍시다. 응, 응. 응. 계속 잡읍시다. 음.
계속 잡아주죠. 이제 말도 안 합니다. 뭐 너무 오래 걸리기 때문에. 이거 비율 아니야 하시는 분들 있을 텐데요. 비율 맞습니다. 자, 그럼 계속 비율적이게 계속 잡읍시다. 뭐 이상하긴 하죠. 그냥 넘어가죠. 잡고 이렇게 70렙이 되었네요. 쉴 겸 이 닭고기 캐스트를 합시다. 자, 계속 잡읍시다. 재미는 없어요. 오, 능력도 아니에요. 폭풍 열매인 것 같군요. 할 말도 없고 할 것도 없고 그래도 이 기분데 하는 게 지루하고 재미도 없지만 그래도 첫 영상에 이 영상은 언젠가 레전드가 됩니다라고 썼는데 전설이라고 썼죠. 전설이 되기 위해서 노력해야죠. 그럼 계속 잡읍시다. 뭐죠? 뭘 하시는 건가요? 캐스트를 또 받고 계속 캐스트를 받아줍니다.
말을 걸어주네요. 하지만 전 이미 레벨을 다 올렸기 때문에 내일서 등하겠습니다.